그러고 보니 당신은 이 근처 출신이 아니군요. I see you're not from around here. PANDORA, PANDORA 는 숨막히는 외계 세계입니다. 그들은 원주민인 나비라고 불립니다. 마비된 해병 제이크 설리가 참여합니다. 그는 원격으로 아바타를 조작하여 탐색합니다. 나비인 네이티리는 그에게 그들의 길을 보여줍니다. 제이크와 네이티리 사이에 유대가 형성됩니다. 판도라의 아름다움은 정말 상상 그 이상입니다. 영혼의 나무는 모든 생명을 연결합니다. 제이크는 나비 문화를 깊이 배웁니다. 인간의 탐욕은 판도라의 조화를 위협합니다. 쿼리치 대령은 판도라의 자원을 활용하는 것을 목표로 하고 있습니다. 제이크는 양쪽 사이에서 갈등을 겪는 도덕적 딜레마에 직면합니다. 네이티리는 제이크가 상호 연결성을 이해하도록 도와줍니다. 떠다니는 산들이 보는 이들의 마음을 사로잡는다. 판도라의 생물 발광은 마법 같은 분위기를 만들어냅니다. 나비족은 자연과 서로 소통하며 영혼이 얽혀 있습니다. 제이크는 나비 생활 방식을 받아들이면서 변화합니다. 장엄한 생물인 벤시는 제이크의 동맹이 됩니다. 나비족은 인간의 침략에 맹렬하게 저항합니다. 네이티리와 제이크는 나란히 싸운다. 판도라의 야생동물은 매혹적이기도 하고 위험하기도 합니다. 할렐루야 산맥은 중력의 법칙을 거스릅니다. 제이크와 네이티리의 사랑 이야기는 아름답게 피어납니다. 목소리의 나무는 판도라의 역사를 드러냅니다. 나비족은 그들의 지도력인 에이와 아이와 에게 경의를 표합니다. 판도란 생태계는 취약함으로 보호가 필요합니다. 권력투쟁은 격화되어 정점에 이른다. 제이크는 자신의 운명이 나비와 함께 있다는 것을 깨닫습니다. 제이크에 대한 네이티리의 신뢰는 시간이 지남에 따라 강화됩니다. 나비족과 자연의 유대는 깨지지 않습니다. 인간과 아바타의 연결은 선을 모호하게 만듭니다. 나비족과 동물의 관계는 영적입니다. 판도라의 동식물군은 서로 연결된 생태계입니다. 판도라의 동식물군은 서로 연결된 생태계입니다. 생물 밝광 식물이 빛을 내며 밤을 밝게 비춥니다. 공포마와 독산흑대는 무시무시한 생물입니다. 네이티리는 제이크에게 나비위 방식을 가르칩니다. 네이티리는 제이크의 나비위 방식을 가르칩니다. 판도라의 의험은 그 아름다움과 대조됩니다. 제이크는 벤시를 타는 스리를 경험합니다. 제이크는 벤시를 타는 스리를 경험합니다. 모든 생명에 대한 나비족의 존경심은 심오합니다. 네이티리 위치에는 중요한 순간에 제이크를 안내합니다. 네이티리의 위치에는 내이티리의 위치에는 적극적인 순간에 제이크를 행동합니다. 네이티리의 위치에는 의상적인 순간에 제이크를 상담합니다. 위대한 사자목인 토록크, 토록, 는 전설적입니다. The Toric, The Great Leonopteryx, Is Legendary. 제이크는 어려움을 극복하고 자신의 가치를 증명합니다. 제이크는 어려움을 극복하고 자신의 가치를 증명합니다. 나비족은 활과 화살을 능숙하게 사용합니다. 나비족과 아이와의 관계는 영적입니다. 판도라의 식물은 독특한 치유력을 가지고 있습니다. 제이크는 판도라의 환경과 하나가 됩니다. 나비족 사이에서 네이티리 위 리더십은 분명합니다. 농촌지능청, RDA의 파괴적인 행동은 나비족을 환하게 합니다. 인간에 대한 나비족의 단결이 강화됩니다. 판도라의 야생동물은 환경에 적응합니다. 판도라의 환경에 적응합니다. 나비에 대한 제이크의 충성심은 더욱 깊어집니다. 네이티리와 제이크의 사랑은 시련을 견뎌냅니다. 네이티리와 제이크의 사랑은 시련을 견뎌냅니다. 벤시의 비행은 짜릿한 경험입니다. 제이크는 균형의 중요성을 배웁니다. 제이크는 균형의 중요성을 배웁니다. 제이크는 균형의 중요성을 배웁니다. 나비족은 자연과 조화롭게 살아갑니다. 나비족은 자연과 조화롭게 살아갑니다. 제이크는 자연과 조화롭게 살아갑니다. 판도라의 생태계는 섬세한 균형을 이루고 있습니다. 나비족의 영적 연결은 강력합니다. 농촌지능청의 기술은 판도라의 마법과 충돌한다. 제이크의 변신은 중생과 재생을 상징합니다. 네이티리와 그녀의 공포마와의 유대는 특별합니다. 판도라의 밤의 아름다움은 매혹적입니다. 나비와 아이와의 관계가 깊어집니다. RDA의 오만함은 그들의 몰락으로 이어진다. 제이크의 여정은 자기 발견의 여정 중 하나입니다. 전투에서 네이티리의 결단력은 감탄스러울 정도입니다. 네이티리의 결단력은 감탄스러울 정도입니다. 판도라에 떠다니는 산들은 관객들을 경외감을 느끼게 합니다. 나비가 제이크를 받아들이는 것은 마음이 따뜻해지는 일입니다. 제이크의 아바타는 세계를 연결하는 다리가 됩니다. 전사로서 네이티리의 기술은 타의 추종을 불허합니다. 판도라의 야생동물은 자연의 다양성을 보여줍니다. 나비족의 영적 의식은 매혹적입니다. 제이크와 네이티리의 사랑 이야기는 희망을 불러일으킵니다. 제이크와 네이티리의 사랑 이야기는 희망을 불러일으킵니다. 제이크와 네이티리의 사랑 이야기는 희망을 불러일으킵니다. 벤시와 이크라는 자유를 상징합니다. 제이크는 인간 탐욕의 결과에 직면합니다. 제이크에 대한 네이티리의 신뢰는 흔들리지 않습니다. 네이티리의 신뢰는 희망을 불러일으킵니다. 판도라의 생물을 판도라의 독특한 생태계를 반영합니다. 나비족과 자연의 관계는 영적입니다. 나비족에 대한 제이크의 충성심은 흔들리지 않습니다. 영혼의 나무는 신성한 곳입니다. 네이티리의 신뢰는 제이크가 자신의 길을 찾는 데 도움이 됩니다. 네이티리의 신뢰는 제이크가 자신의 길을 찾는 데 도움이 됩니다. 네이티리의 신뢰는 제이크의 길을 찾는 데 도움이 됩니다. 판도라의 아름다움은 자연의 경이로움에 대하여